তো জানাই। সকাল সকাল শ্বশুরবাড়ি পৌঁছে গেলাম। গত দুদিন ট্রেনে ছিলাম। আগের ভিডিওটাতে তো আপনাদের সাথে পুরো ট্রেন জার্নিটাই শেয়ার করেছি। আর এই যে সকাল সকাল বাড়ি পৌঁছে প্রথমে যেহেতু দুদিন ট্রেনে ছিলাম তাই ফ্রেশ ট্রেশ হয়ে নিয়েছি, স্নান টান করে নিয়েছি, অনেকগুলো কাছাকাছিরও ছিল। এছাড়া বাইরে থেকেই তো খেয়ে এসেছিলাম। আর এই বাড়ি পৌঁছানোর দিনটাতে বড্ড কাজের চাপ থাকে। এসে অনেকগুলো কাজ ছিল, সব সামলে নিয়েছি। তারপর দুপুরে খাওয়া দাওয়া করে একটু রেস্ট নিয়েছিলাম আর সন্ধ্যেতে এসেছি মামা বাড়ি। আমার আসলে মামা বাড়ি আর শ্বশুর বাড়ি একটা গ্রামেতেই। মামা বাড়িতে আমার দিদা ভাই, মামি, মামু, ভাই সবাই রয়েছে। তাদের সাথে দেখা করে আবার বাড়ি ফিরলাম। বাড়ি এসে ছেলেকে খেলতে দিয়েছি। একটু মায়ের সাথে রুটিগুলো বানিয়ে নিলাম। মা সবজিটা বানিয়ে নিয়েছে। তো তারপর এখানে এরা সবাই মিলে খেলতে বসেছে। বেশ অনেক দিন পর বাড়ি ফেরা, তাই সবাই মিলে ভীষণ মজা করতে ব্যস্ত। এদিকে ছেলে বলেছে সবাইকে হিন্দিতে কথা বলতে হবে আর খেলা খেলতে হবে। हर बार एक किस्सा जीत जाता है। हाँ क्योंकि मैंने 4 बिका इसका 5 है। हाँ तो हर बार पापा जीत जाता है और पापा सबको मारता है, ऐसा नहीं करने का। नहीं अब तो अलग अलग लिया, मैंने सिर्फ 2 ही उंगली फेंका था लेकिन मैं जीत गया। ओके पापा वो पढ़ लेता है ये कौन को कितना उंगली फेंकने वाला है, उस हिसाब से पापा ऐसे नहीं होता है बेटा, ऐसे हो गया। गेम है वो, तुमको माइंड पढ़ने का है, नहीं तो ऐसा तुमको कैलकुलेशन दिमाग में चलना चाहिए कैसे होता है। जैसे तुमको पढ़ाई करोगे तो फिर तुम्हारा कैलकुलेशन हाँ वो तो ठीक है ना, अच्छे से पढ़ाई करोगे तो हमेशा इंटेलिजेंट हो जाओगे और नहीं करने का भी पढ़ाई करने का ठीक है। चलो मैं काउंट करेंगे। नहीं नहीं पहले काउंट करके तीनों जीतो। और भी करो। देखो मैं भेजता भेजता दास को